ঠকতে ঠকতে ঠকার মানুষ শেষ অইয়ার, কিন্তু আমার ঠকা তো শেষ অর না। उठाइए ना। এর মাঝে ফোন কে দিল বে? ইগে 300 ফোন অইয়া সকাল থাকি দিয়া আসছে রে। দেখি কিতা কয়। হ্যালো ভাই। এই বেইমানর বেইমান, কোন সময় তুই ফোন দিয়ার, ফোন ধরস না ও ভাই, ও সন্ধ্যার সময় তোমার টেকা দিলাইমু, ও সন্ধ্যার সময় দিলাইমু টেকা। আচ্ছা, গাইলিও না রে ও ভাই। এই শুয়োরর বাচ্চা, এই সন্ধ্যার ভিতরে তুই টেকা না পাইতে তোর খবর আছে। আচ্ছা, আচ্ছা, আচ্ছা ভাই, সন্ধ্যার সময় দিলাইমু। ঠিক আছে। গাইল দিতে গাইল দিতে কুনুকে হুনে বে। গাইল দিতাম, হাই গো মাই। টেকা পায় না, মনে হয় 10,000 আর দে, গাইল দের। আর দিয়ে তো কিতা করবে, হুনিও লাই। দেখো চাইন বে, একবার যেন বারইতায়। ও দেখলাম রইদ তুলছে, আর এর মাঝে আইছে মেঘ। বুঝি কোনা কিতা বে? বেইমানর বেইমানে 10,000 টেকা নিছে, এক মাস অইয়া আরছে, কয় দিব দিব কইয়া 2 মাস যারগি। আর নেওয়ার সময় আতো পাও ধরতে ধরতে টেকা নিছে 10,000, আজকে তাইনরে ধরিলাই। হ্যাঁ? কি জানটু নিবি? মরিয়া আছি রে, আইজ আর উপায় নাই। আইজ মুখামুখি অই গেছি, আইজ জানে মারি দিব। ও গাছ, দুনিয়াত কিতার লাগি তুমি তাইন আইলায়? ফাঁক দিলে, হামাই গেলাম আমরা তো ভিতরে। ঋণর যে অবস্থা। আইজ আর উপায় নাই, উপায় নাই, মরি গেছি রে, দেখি কিতা কয়। এই, এই জিকু, ও ভাই আয়। দেখো রে, কিতা অইছে? টেকা নিলে 10,000, কাইল কাইল কইয়া অখন কদিন অইছে কছাইন? এরে, জানে কর যেমনে মার তো খোটা বেরিকিল। হেই, লাখ লাখ টেকা মাইনষে পাইন। ওহো, ইয়ো, ইতা কুন্তা কইরা না, তুই 10,000 টেকা পাইতে করি, আইজ সন্ধ্যার ভিতরে আইবার কুনু শব্দ করছ না। দেখো চাইন, আমি তার গেছে টেকা পাই না, এ আমার গেছে টেকা পায়। এর মাঝে আমারে আইছে খোটা বেরি কিল মারা। ই কুন দুনিয়াত আইলাম বে? দেখো বে, জিকু করে এক মাস থাকি তুকাই তুকাইতে পাইয়ার না। আমি দিলাম তারে জিম্মি অইয়া টেকা নিয়া, অখন হে আমার টেকা কুনু দেওয়ার নাম ধরে না, আমার লগে দেখাও করে না, তারে আমি দেখিও না। না, আইজ তার আমার বাড়িত যাওয়াউ লাগবো, আর না টেকা উদ্ধার করা যাইতো নায়। ইয়া, কাকা ইগু বাড়িত আইও না কিতা বে? ঠিক আছে। বাড়িত আইলে তো অবস্থা খারাপ অই যিবো রে। আচ্ছা। থাকায় আর মরায় সমান অই যিমু। ঠিক আছে। জেলা কুকুরে আটকাইতে অইবো। আচ্ছা। কাকা, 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 কাকা। হর, আইজ তোর বাড়িত যাওয়া লাগবো। উবা রে বা কাকা, উবা, উবা, আমার কথা হুন। কাকা, আমি আজকে দিলাইমু রে বা তোর টেকা যেলা পারি। না, তোর উপরে বিশ্বাস নাই, তোর বাবার বাড়িত যাওয়া লাগবো। ও, আজকে লাস্ট আমি কইলাম, যেলা পারি টেকা দিমু। আরে, যেমনে মন খোটা বেরিয়ে কিল, এই, তোর টেকা আমি জিম্মি অইয়া মাইনষর গেছ থাকি আনিয়াছি, মাইনষে আমারে ফোন দিতে চাইতে, আর তুই অনো নাটক করে তোরে আমি তুকাই পাইয়ার না। কাকা, আইজ যেলা পারি সন্ধ্যার আগে তোর টেকা যেলা পারি সব টেকা দিমু, আর না আমার নাম জিকু না, যা কইলাম। আজকে যেলা পারি টেকা দিমু, সারা টেকা দিমু। হ্যাঁ? বুঝলাম না বে, ইগুরা তো দৌড়ে কি? দৌড়ে দিয়া টেকা না জান না কুনু ঘটনা ঘটাইলার। আইজ দেখাও লাগবো, দেখি যাই গিয়া। দেখো রে, টেকা অই গেছে 6 লাখ ঋণ। আর ঘরো যদি জানইন, তারাও হার্ট অ্যাটাক করিলিবা। এর থাকি আমি আমার পথ লইলাই। ইলা বাঁচা যাইতো নায় দুনিয়াত। হগ্গে কুদায়, হগ্গে কুদায় না। আমি আর দেখি কেউ দেখের নি। আইজ গলাত দড়ি দিলাইতাম নাইতে নাই। এ গেম খেলাইয়া আমার আইজ অউ অবস্থা। আর আত্মহত্যা মহাপাপ আমি জানি। কিতা করা, কিতা করার নাই। আমার যে ঋণ, ই ঋণে আমার জীবন লইয়া যাইবোগি। হ্যাঁ? বুঝলাম না বে, জিকু কি ইনো কিতা করে? বুঝলাম না, জিকু কে দেখি গলাত দড়ি দিলায়। আয় রে গেম রে, আমার জীবন নষ্ট করলে রে, সবে আমারে মাফ করি দিলাইও। এই জিকু, জিকু, বউ, বউ, ইতা কিতা পাগলামি করছ? এই জিকু, জিকু, বউ, বউ, জিকু, জিকু। এই জিকু, কিতা করছ? এই জিকু, কিতা করছ? এই পাগলামি করছ না, জিকু, এই জিকু, এই জিকু। এই, পাকাছা খুল। আমারে ছাড়ো, আমি মরি পাকাছা খুল, কইছি। না, না, তুমি ছাড়ো, আমি মরিস না, আমি মরিস না। এই, এই, তুই কিতা মাতস, তখন বান খুল। না, না, আমি মরিস না। এই বান খুল, বাদে তাই আগে বান খুল। এই খুল, খুল কইছি তোরে। না রে বা, বান খুল। না রে বা, আমি মরিস না, না রে বা। এই, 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 তুই জানোস না নি আত্মহত্যা মহাপাপ? আরে কাকা, কিতা কইতাম তোরে, এগু গেম আছে, আমার লগর ওটা কই গিয়া খেলাইছইন, আর ওটা দেখা দেখি আমি খেলাইয়া, আইজ লাখ লাখ টেকার ঋণ, ঘরো কিচ্ছু কইছি না, আর ঘরো কইলে ঘরআলায়ও কিতা কইবা, এখন আমি এর লাগি আমি ও পথ মানে বাছিয়া নিছি রে বা। এই, ও তাহলে তুই আত্মহত্যা করিলি, তোর ঘরো জানো নি তে বিষয়ে? ঘরো এবো কইছি না রে বা। ও ভাই, আছেন, তুই ঘরো গিয়া আগে মাতি বাজে দেখা অইবো, কিতা অইবো। দেখো রে, ও জিকোগু বড় না আমি বড়? বুঝা যায় আর কি আমিউ বড়। তার ঘরর কুনু কাম আছে নি, কাজ আছে নি, ইতা তার দেখার বিষয় না, সারা আমি করতাম। আর সারা দিন দেখবায় বান্ডা চক্কর দের, আর মোবাইল অগুর মাঝে কেত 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 করতেউ আছে। আইজ তানর লাগাল পাইলাই, দেখি কিতা করইন আইজ বারে। আইজ দেখা লাগবো তাইন বারে কিতা করইন। হে কাকা, তুই দেখি জিকু ভাইরে ধরি ধরি লইয়া আস, কিতা সমস্যা নি কিচ্ছু? এই, তুমরা খবর রাখো নি, হেনো জিকু নু ফাঁস লাগি মরিয়া আরছিল। হে? ফাঁস লাগি মরিছিতা? হেরে বা কিতা গেম এগুত লাগিয়া মনো অয় 5-6 লাখ টেকা লস খাইলছে। অন যাও অউক, লস খাইলছে, জীবন তো ইনো শেষ না, তারে কইলাম। আর যেলা অউক, দিও ভাইয়ে ঋণ টিন মারিয়া চলাফেরা, মরা তো আর সমাধান নায় রে বাবা। হে? ও কিতা কইলায়? তাইন গেম খেলাইয়া 6 লাখ টেকা ঋণ করি বুয়াত। আচ্ছা রে বা, যাও আর অইছে, আর যা যাওয়ার গেছে গি, আর বাদ দেও। তার 6 লাখ টেকা ঋণর মাঝে 3 লাখ টেকা আমার আছে আমার আন্ডারে, 3 লাখ টেকা 1.5 বছর বাদে আমারে দিলে অইবো। আর যে 3 লাখ টেকা তানর ঋণ আছে তুমরার, জেগা জুগা থাকলে ওটা বেচিয়া কুনু রকম পয়লা মারো, আর বাদে আমার কুনু আস্তে আস্তে নিলে অইবো। এখন যেখান অওয়ার অইছে, এই তোর মোবাইল দে আমারে। আর তুইও রে বেটা, তুমরা সমাজর শিক্ষিত ফুয়াইন অইয়া ওতা লাইনে যে গেলায়, তুমরাও ধ্বংস, ফ্যামিলিও ধ্বংস গো, একবারে কোনো আজো গো, একবারে খাট তুইতে। ও একবারে ডিলিট দিলাইছি। ও ডিলিট, একবারে মোবাইল রিস্টার্ট মারি দিলা, জীবনও আর তুই পাস না, কারণ ইগুন নেশায় তোরে মারবো, তুই আইতে না, তোরেও জ্ঞান বো। আর জীবনে ইতা করে না, ফ্যামিলি ওগু ঠিক ঠিক কর, দিও ভাই মিলেমিশে চললিও, ইতা কিচ্ছু নাই, মরা তো আর সমাধান নাই। যাও এখন তুমরা বাড়িত, আমি আমার বাড়িত যাই আর।